యానిమల్స్ని స్టోన్లా మార్చేసే లేక్. అది ఎలా అనేది ఇప్పుడు మీకు ఎక్స్ప్లెయిన్ చేస్తా. నేను చెప్పబోయేది ఈస్ట్ ఆఫ్రికాలో తంజానియా కంట్రీలో ఉన్న లేక్ నాట్రాన్ గురించి. ఈ నాట్రాన్ లేక్ ఒక వాల్కనోకి దగ్గరగా ఉండటం వల్ల అందులో ఉండే వాటర్ హై pH వాల్యూ కలిగి ఉంటుంది, ఆల్మోస్ట్ లైక్ అమోనియా. సో ఆ లేక్ వాటర్ హై సాల్ట్ కంటెంట్ ఇంకా సోడియం కార్బోనేట్ మినరల్ కంటెంట్ వల్ల అందులో పడిన యానిమల్ బాడీస్ని హార్డ్గా లైక్ స్టాట్యూలా మార్చేస్తుంది.